గౌరవ శ్రీనివాసన్ గారు ప్రజెంటేషన్ ఉంటుంది. థ్యాంక్స్ ఫర్ ద ఆపర్చునిటీ టు ఎక్స్ప్లెయిన్ అబౌట్ ద సాలిడ్ అండ్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్ విచ్ ఇస్ గోయింగ్ టు బి ద పర్మనెంట్ లైఫ్ టైమ్ సొల్యూషన్ ఫర్ గార్బేజ్ మేనేజ్మెంట్ ఇష్యూస్. సో దిస్ ఇస్ కాల్డ్ సాలిడ్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్. వీ షుడ్ నాట్ మిక్స్ ద లిక్విడ్ అండ్ సాలిడ్ టుగెదర్ లైక్ ఫర్ వాట్ ఎవర్ వీ సీన్ దట్ లాట్ ఆఫ్ కెనాల్స్ డ్రైనేజ్ అండ్ ఆల్ ఫుల్ ఆఫ్ గార్బేజ్ అండ్ సూవేజ్ మిక్సింగ్ దట్ మీన్స్ వీ కెనాట్ డూ ఎనీథింగ్ విత్ దట్ మెటీరియల్. సో దట్స్ వై సాలిడ్ వీ హ్యావ్ టు హ్యాండిల్ సపరేట్లీ, లిక్విడ్ సపరేట్లీ. రిసోర్స్ organic items coming collected from the green color bucket, inorganic items collected from the red color bucket is a big resource, non stop resource going to be generated each and every minute in our own state itself. And third is about manpower. We got enough manpower, that manpower should be properly utilized, and also we should get the give the opportunity for the local people, especially the needy people. And third is about management. We are not going to use a big trucks, compactors, big roadside dustbins and all. We are using a small tricycle which will cover 250 families for door-to-door collection. So this is a problem we are facing. Throughout the India, once you keep the roadside dustbin in the road, that means we inaugurated the problem. So we never end up, one problem become two, two problem become four, four become 16, like that, like automates will be multiplying. So once you stop dumping the garbage in the road, automatically the problem will be solved. For this, I like to explain how the garbage problem has been addressed. First thing you need to know, what is meaning of garbage? Anything which is staying in your home more than 12 hours, that starts smelling, stinking, and durgand and keeda makki, worms and flies, house flies will come. But in our concept, every 12 hours collection system, morning 7 to 9 collection, and again evening 4 to 6 collection, two times per day, each and every day, that is 365 days. That means even in the well-developed country like US, they're collecting garbage 56 times per year. Some of the cities, they're collecting 112 times per year. Maximum two cities, they're collecting 180 times per year. But we are going to collect 730 times per year. Just imagine how much best quality we are going to collect from the people and convert into resource. So that is called resource management. And for the waste management, we need to take the entire material outskirt of the village, outskirt of the local body, and dump outside and burn or whatever we are throwing. But in our resource management, each and every ward itself, it can be managed. So that we need not to spend a lot of money and we need not to put a big machinery. We need not to put the big dumpers in the roadsides. So through this, we are going to segregate organic, inorganic and all. 169 items we are going to segregate and sending it to the recycling industries or maybe local kabadiwalas. So 169 items can be sold to the market and it will go back to the recycling chain. It need not to go get into the water bodies. It need not to be dumped in the dumping ground and it need not to be burnt. So through this, how this project is going to be implemented? First thing is two buckets for people to understand easily. It's printed in that bucket itself so that people never make mistake. Even one or two mistakes they made, regularly they will be corrected. And this is the type of tricycles we are going to use. Manual tricycle, it will be operated by four people together. And this tricycle capacity is 250 families. So no petrol, no diesel, no maintenance charge much. And then we go to door to door and introduce that our village or our city has been declared as a garbage free zone. That means nobody should throw garbage in the public place. Nobody should throw the garbage in the drainages. So then we are handling the buckets and get the signature that they are ready to follow our rules and regulation.
మీన్ టైమ్ వీ విల్ గెట్ అవర్ లోకల్ ఎస్ఎస్జి మెంబర్స్ రెడీ. దిస్ ఆర్ అవర్ ఎస్ఎస్జి మెంబర్స్. ఫర్ వన్ ట్రైసైకిల్ 6 పీపుల్ విల్ బీ దేర్. వన్ పర్సన్ ఇస్ ఇన్ఛార్జ్, యూనిట్ ఇన్ఛార్జ్, మేబీ 10th పాస్, అండ్ రిమైనింగ్ 5 పీపుల్ వర్కర్ కేటగిరీ, లెస్ దెన్ 10 స్టాండర్డ్. అండ్ వీక్లీ వన్ డే దే విల్ టేక్ హాలిడే, టర్న్ డ్యూటీ. Nobody will take at a time holiday. That means 365 days the project will be there. The people will be there to help our people door-to-door collection and all. And this is how it will function. Two people will be pushing in the back side, one person holding the handbar, and this is the way collection. That means one person not able to do it. As a team, they are doing it, self-help group movement. We will take attendance in each and every family, whether they given the bucket or not, daily morning and evening. We also are checking whether they have put the organic separately, inorganic separately. So that means attendance has been taken. So then we know exactly who are the people making mistake. Again, we will correct the mistake. Again, we will train them. Within 1 month, they will understand the whole concept. And finally, the entire items will be collected. Now you can see, this is the collection of the day. 250 families collection is over. Now you can see the tricycle. This is morning collection. 250 families, unwanted material. It is called unwanted material. It's not a garbage. It won't smell. It looks fresh, clean, no smell, no flies, no worms. This is morning collection and evening collection. This is evening collection. So that means morning, evening, two times collection system. That means whatever people generate in the morning, it will be collected in the evening. Whatever people generate in the evening, it will be collected very next day morning. That means we are not allowing them to throw anything outside in the public place. And then this all will be segregated scientifically. This is a place where people will sit and appropriate containers kept, each and every container, one container for example only for paper, other container only for cardboard, other metal, like that they will segregate. This is a manual segregation, very simple manual segregation, without big technology, without conveyor belt, without 100 acre land, 1000 crore project. And finally, we will segregate everything. Even we never throw the plastic covers, dirty plastic covers. Entire plastic cover will be rinsed in the water like this and dried. Like this it will be dried. And this plastic cover will be segregated again into 38 category and sent back to factories. So like this, non-stop, the entire things can be managed. Now, I just asked 4 days, I'm visiting our Bhimavaram, Pittapuram and Vallapuram. These are the municipality and one Nagar Panchayat I visited. And really, I was not very happy to see the dumping road because there is no dumping place for them. They got only one thing, drainage, huge drainage. So that is the place they have to use as a dumping ground. This is a dumping ground for several years. Almost 65% of the drainage are almost blocked with garbage. Garbage dumping ground, sir. Bhimavaram. See, the almost it's going to close the drainage. That level is gone. So keep on, we are generating garbage. We are not allowing the people to handle in the city. What they have to do, they finally dump in the drainage. This water, heavy rain comes, all the garbage will be taken away by the water and get into the Bay of Bengal. See, it will go to sea, that's all. And most of the time it also will get burnt. So now we try to change this. The face will be changed. What is the plan? Same dumping ground, all the garbage, whatever we dumped in this dumping ground will be recovered, taken back. We don't want to pollute the water bodies and the sea again. So we'll take it back and make like a complete compound wall in the both side of the river or one side of the river as a bund. So that further nothing will be burnt, nothing will be dumped in the water body. Whatever we already dumped in the water body will be recovered and make like a heap, like a compound wall, so that people never get into the water body, again dump the garbage inside. And also that will be converted like a beautiful tourism place where public can easily move and they can go for walking on the top of the surface where we are planning to make the platform. Nearby there was a school along with the dumping ground. Like see that this is our government school, completely covered with garbage. So once this is this project has been done, it looks like this. This is a target we are facing. So that again we can recover that building back. And in that same garbage dumping area, there was one flyover. More than a decade it has been like this. Because this flyover and road is 10 feet height difference. So no vehicle can climb on the top. That is a bad shape, but a huge money has been invested in this bridge. This also we are planning to convert again as a public usage, and it looks like this in future. This is a future plan. So these are the things we are just trying to change the dumping ground scenario. We are going to see now how the door-to-door collection will happen. This is a model we already done in Chhattisgarh, Ambikapur. Like this, every day morning, the project's in charge will come and open the gate. Every day it looks like this. It looks like a brand new building, every day morning. Next day, the workers will come and join by 7 o'clock. Then, this is a route map. For every tricycle, there is a route map. Where it should start, where it should end.
దట్ మీన్స్ ఈచ్ అండ్ ఎవ్రీ టీమ్ దే నో వెరీ వెల్ స్టార్టింగ్ పాయింట్ ఎండింగ్ పాయింట్. సో దిస్ ఈస్ ద రూట్ దే విల్ ట్రావెల్ ఫర్ 2 అవర్స్. వితిన్ 2 అవర్స్ దే విల్ కలెక్ట్ 250 ఫ్యామిలీస్ అండ్ దెన్ దిస్ ఈస్ ద వెహికల్ ఇస్ మూవింగ్. నౌ ద టబ్స్ ఆర్ గెటింగ్ రెడీ ఫర్ సెగ్రిగేషన్. నౌ ద ఫస్ట్ ట్రైసైకిల్ ఆఫ్టర్ 2 అవర్స్ ఇట్ రీచ్ 9:15. దే రిమూవింగ్ ఆల్ ద అన్వాంటెడ్ మెటీరియల్స్. సెకండ్ వెహికల్ దెన్ ఆర్గానిక్ మెటీరియల్స్ దెన్ దే స్టార్ట్ అండ్ సెగ్రిగేటింగ్. నౌ యూ కెన్ వాచ్ 620 ఫ్యామిలీస్ అన్వాంటెడ్ మెటీరియల్ జనరేటెడ్ ఇన్ ద ఎస్టర్డే నైట్ ఇస్ సెగ్రిగేటెడ్ టుడే మార్నింగ్. సేమ్ మేనర్ అగైన్ ఈవినింగ్ ది వెహికల్ విల్ గో వాట్ ఎవర్ జనరేటెడ్ ఇన్ ద మార్నింగ్ ఆఫ్టర్ 9 o'clock దట్ విల్ బి కలెక్టెడ్. ఆల్ ద ఫ్రెష్ వెజిటబుల్స్ విల్ ఫీడ్ ఇట్ టు ద గోశాలాస్ అండ్ కంపోస్టింగ్ వాషింగ్ యూనిట్ డ్రైయింగ్ అండ్ ఇట్ విల్ బి ఫిట్ ఇన్ ద కంప్యూటర్ హౌ మచ్ కార్డ్బోర్డ్ వీ కలెక్టెడ్ టుడే హౌ మచ్ పేపర్ ఎవ్రీథింగ్ విల్ బి పర్ వెయిట్ ఇట్ విల్ బి క్యాల్కులేటెడ్ అండ్ ఇట్ విల్ బి రికార్డెడ్. నౌ ద ట్రైసైకిల్ బీన్ పార్క్డ్ సీ దట్ ఎంటైర్ ఏరియా ఇట్ లుక్స్ లైక్ దిస్. సో దిస్ ఇస్ ద ఎండ్ ఆఫ్ ద డే. Morning they'll come, by the end of the day they leave the building like this. How can we say it's a Kachra project? The completely changing the face. Only one thing we have to remember, every 12 hours if you collect anything from the public, it is not a garbage, it's a resource, it's a raw material for many industries are waiting for that. What we are doing, we are mixing everything, keeping it for the 24 hours, it will start decomposing. At the time of decomposing, smell will come. That smell will attract the flies, house flies to come there and lay the egg on the top. And they will go out. Again, the garbage will be full of worms. Nobody ready to go and touch that. That's how the garbage problem started and started. Last 75 years of independence, we are not able to address this simple garbage problem. So now we can see how we are going to handle the liquid sewage. Whatever the garbage is one part, and now we are going to see the sewage issue. This was been done for a 6-month trial in our own state. End of the whole project, we named it as a drainage to diamond because we are able to see there is a lot of income generation activities can be done in this project. So liquid resource management. So this is the road condition. This is exactly the same condition Pura Andhra Pradesh looks like. For example, there is a road. Next to the road, there is a mud with some bushes. Then there is a drainage. And then again some bushes. But in an urban area, people try to cement that coating area so that rainwater never get into the ground. That is a major mistake they are doing. And we also not bother about that. So this is a scientific method of laying road. But the problem is our people is closing that. So this is the road conditions. Now we are trying to recover that water with the help of our SIG members. And the rainwater harvesting has been done in the edges so that the fresh rainwater falling from that falling on the road, it will get into the boundaries and recharge in the ground. No rainwater, fresh water never get into the drainage. Inside the drainage, we plant the banana trees, canna plants, so that mosquito breeding will be completely stopped and the wastewater will be evaporated. Now you can see the road condition. This is our final target. The roads looks very fresh, clean and greenery. All the wastewater evaporated there itself. And it looks a clean road, no garbage, no burning, no roadside dustbin, nobody defecate roadside because completely it's fenced and creepers are growing there. And we are using the wastewater and this plant treating our wastewater in the same location itself. Thank you very much. Thank you, sir. Chala clear ga explain chesaru. Ippatike AP lo manu advanced technology lo velthunnam. Inka additional technologies Srinivasan garu explain chesinanduku krutajnyatalu. ఇప్పుడు మన గౌరవ ఉప ముఖ్యమంత్రి కొనెదల పవన్ కళ్యాణ్ గారిని మాట్లాడాల్సిందిగా కోరుచున్నాం. సాలిడ్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్ ఈ సమావేశానికి వచ్చిన స్వచ్ఛాంధ్ర కార్పొరేషన్ అధికారులకి, పంచాయతీరాజ్ అధికారులకి, రూరల్ వాటర్ సప్లై అధికారులందరికీ, అలాగే ప్రిన్సిపల్ సెక్రటరీ పిఆర్ శ్రీ శశిభూషణ్ గారికి, మెంబర్ సెక్రటరీ శ్రీ కన్నబాబు గారికి, అధికారులందరికీ పేరు పేరున నా హృదయపూర్వక నమస్కారాలు, అభినందనలు. ఇక్కడికి వచ్చిన మీడియా సోదరులందరికీ, పెద్దలకి నా హృదయపూర్వక నమస్కారాలు, ఆహ్వానం పలుకుతూ ఉన్నాం. ఈ సాలిడ్ అండ్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్ కాన్సెప్ట్ గత మనందరికీ కూడా రోడ్ల మీద వెళ్తున్నప్పుడు చెత్త అనేది మనం ఒక మన దైనందిక జీవితంలో ఒక భాగం అయిపోయింది, అదన్నీ తీలే. ఈరోజు మీకు ప్రజెంట్ చేసిన ఈ సినారీ మొదటిసారి కాదు, ఇది ప్రతిసారి ప్రతి ప్రభుత్వం ఒక ప్రయత్నం చేసేది.
కాకపోతే ఇది ప్రత్యేకించి మేము ఎందుకు దీన్ని కొంచెం కమిటెడ్గా తీసుకెళ్ళాలి అని అనుకుంటున్నాం అంటే, మన దేశం నదులకి సాంప్రదాయాలకి చాలా విలువ ఇచ్చే దేశం ఇది. నీటి వనరులకి నీరు కనిపిస్తే దాన్ని గంగాజలం అనుకుంటాం, ఏ మూల చిన్న బావి కనిపించినా దాంట్లో మంత్రోక్తం చేసి దాన్ని గంగాజలం అనుకుంటాం. మనం బేసిక్గా పంచభూతాల మీద మనకు చాలా గౌరవం ఇచ్చే సమాజం ఇది, కానీ దురదృష్టవశాత్తు అది పూజా పునస్కారాలకే అది పరిమితం అయిపోయింది, కానీ దైనందిక జీవితంలో ఇది రావట్లేదు. ఉదాహరణకి ఇందాక మీరు చూసిన విజువల్ ఒకటి, యనమదురు డ్రైన్ చూస్తే, భీమవరం టౌన్లో చూస్తే అది ఒక 90 మీటర్లు ఉండే ఒక డ్రైన్. అది పంటకాలం, ఆ పంటకాలంలో దాదాపు ఇంకా వేరే ఏమి లేక అందరూ దాన్ని ఒక డంపింగ్ యార్డ్గా వాడేశారు. అది కిలోమీటర్ లెక్కన ఉంటుంది, అందరూ అక్కడ వేసేయటం. అది ఏం చేస్తారు, మళ్ళీ వర్షాలు వచ్చేటప్పటికీ అది మొత్తం వర్షాలు వస్తే కొట్టుకెళ్ళిపోయి మళ్ళీ సముద్రంలో కలిసిపోతూ ఉంది. అలాగే మనకి ప్లాస్టిక్ చెత్త చెదారం ఎక్కడన్నా పడేస్తే కొన్ని ఇంకా ఇబ్బందిగా ఉంటుందని విజువల్స్ చూపించారు. లేటర్ మీరు శ్రీనివాసన్ గారి దగ్గర ఉంటాయి. ఈ ఆవులు కూడా ఈ ప్లాస్టిక్ కవర్లు తినేసి కడుపు నిండా దాదాపు 5 కేజీలు 25 కేజీలు కడుపులు ఉండిపోయినాయి వాటికి, దారుణంగా చచ్చిపోయి అలాంటి పరిస్థితులు కూడా ఉన్నాయి. ఆవులు ఒకవైపు ఏమైనా గోవుని పూజిస్తాం, గోరక్షణ అంటాం, కానీ కనీసం వాటికి ఎందుకంటే విశేష అవి తిండి అనుకోండి, ఎందుకంటే ఫుడ్ ఉంటుంది దాంట్లో, ఆ స్మెల్కి అది తిండి అనుకొని తినేస్తున్నాయి ప్లాస్టిక్ కవర్స్. ఇవన్నీ చూస్తాను చాలా బాధ అనిపించి ఎక్కడో చోట మొదలు పెడదాం ఒక చిన్న ప్రయత్నం అని. అలాగే ఓపెన్ డ్రైన్స్, మనకి శ్రీనివాసన్ గారు వెల్లూరు నుంచి ప్రారంభించిన ఆయన ప్రాజెక్టు చాలా యునిక్గా చేశారు. ఆయన గత 2 దశాబ్దాలుగా ఆయన శ్రమ ఇది. అక్కడ మీరు ఆ డిస్ప్లేలో చూస్తే రోప్స్ కట్టింది, అంటే ప్రతీదీ, అంటే మీరు ఒకసారి ఒక సాలిడ్ వేస్ట్ 12 గంటల లోపు కనుక చెత్తని కలెక్ట్ చేస్తే అది రిసోర్స్ అవుతుంది, అది సంపద అవుద్ది. ఇక్కడ కొత్త ఉద్యోగాలు ప్రారంభించడానికి కానీ ఇవి వీటన్నిటికీ కూడా మన పరిశ్రమలు వీటన్నిటికంటే కూడా సర్వీస్ ఓరియంటెడ్, ఎంత డబ్బు ఉంది అది ఈ సాలిడ్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్లో. ప్రతి పడేసిన ప్రతి చెత్త పనికిరాంది అనుకున్న మన ఇంట్లో నుంచి పడేసింది అది ఇంకో చోట సంపాదన అవుతుంది. సో ఆ కాన్సెప్ట్లో ఆయన 12 గంటల లోపు కనుక చెత్తని కలెక్ట్ చేస్తే అది ఒక మనకు అసెట్ అయిపోద్ది, అది ఒక సంపద అయిపోద్ది. దాన్ని ఎలా చేయాలనేది ఆయన గత 2 దశాబ్దాలుగా ఆయన చాలా నలిగి ఈ కాన్సెప్ట్ పట్టుకొచ్చారు. ఇది గతంలో 2-3 సార్లు చేశారు, కానీ ఇక్కడ ప్రత్యేకించి ఆయన చూసిన తర్వాత ఇది నేను పిఆర్ తీసుకున్నప్పుడు శశిభూషణ్ గారు దీన్ని ఆయన పేరుని ప్రతిపాదించారు. సో ఆయన కూర్చొని మాట్లాడినప్పుడు నిజంగా చాలా బాగుంది. కానీ మనకున్న సమస్య ఏంటంటే కల్చరల్లీ చెత్త అనేది మన సంబంధం లేదు, మన వస్తువులు వాడతాం పడేస్తాం తప్ప క్లీనింగ్ అనేది మటుకు అది మనకు సంబంధం లేదు, అది ఇంకొకళ్ళు వచ్చి చేస్తారనేది ఒక కల్చరల్ ఇష్యూ. అది ఇది ఈరోజు నేను మేమందరం ప్రయత్నం ఏంటంటే ఒక ప్రయత్నం చేస్తున్నాం, ఎంతవరకు సఫలీకృతం అవుతాం ఇవన్నీ అనేది మేము ముందుగా దీన్ని పిఠాపురంలో ప్రారంభిద్దాం దీన్ని, ఎందుకంటే అది నా కంట్రోల్లో కంప్లీట్గా ఉంటుంది కాబట్టి ముందు ప్రయత్నం చేద్దాం. అక్కడ దాదాపు 54 పంచాయతీలు ఉన్నాయి, అక్కడ 2 మున్సిపాలిటీలు ఉన్నాయి, కొలప్రోలును పిఠాపురం. సో ఇక్కడ ప్రారంభిద్దాం ముందు. దాంతోపాటు ఇది 2 రకాలుగా ప్రతిపాదిస్తున్నాం. ఒకటి, ఇలాంటి సెల్ఫ్ హెల్ప్ గ్రూప్స్ ద్వారా ఒక 6 మంది ఉండి, ఇప్పుడు మీరు ఇందాక ఆయన చెప్పిన విధానంగా వాళ్ళ ద్వారా కలెక్ట్ చేయడం, ఎవ్రీ డేకి రోజుకి 2 సార్లు ఈ చెత్తని కలెక్ట్ చేయడం, ఆ సెగ్రిగే మనం ఎక్కడైతే సెపరేట్ చేస్తారో ఆ యూనిట్స్కి పట్టుకెళ్ళడం, ఇది ప్రజలు కూడా బాధ్యత తీసుకుంటే అవుతుంది. కేవలం ఒక మేము పడేయటమే మా బాధ్యత అంటే సెగ్రిగేషన్లోనే చాలా చాలా బాధ్యత తీసుకోవాలి. ఇది అదొక ప్రయత్నం చేస్తుంది, ఎందుకంటే ఈ కల్చర్ మనం ఇంజెక్ట్ చేయకపోతే భవిష్యత్తుకి ఇది మనందరికీ దుర్గా మనకి చాలా ఇబ్బందిగా అయిన పరిస్థితులు వస్తాయి. ముఖ్యంగా మీరు ఎక్కడ చూసినా సరే ఎనీ వాటర్ బాడీ, ఎనీ కెనాల్ కనిపిస్తే మొత్తం డంపింగ్ యార్డ్లో అయిపోయినాయి. ఒక చిన్న పంట కాలువలు స్వచ్ఛంగా పారాల్సిన పంట కాలువల్లో ఈ వెలిపి చెత్త చెదారం వేసేసేటప్పటికి ఇది నాకు అన్ని చోట్ల కనిపిస్తూ ఉంది. దీన్ని పిఠాపురంలో నాకు దాన్ని తీసుకెళ్ళాలి, పైలట్ ప్రాజెక్ట్గా చేద్దాం దీన్ని. అలాగే ఇండివిజువల్స్ కూడా దీన్ని చేయొచ్చు, ఇంక్లూడింగ్ ఒక అపార్ట్మెంట్లు సముదాయం కావచ్చు, ఇండివిజువల్ హౌస్ కావచ్చు, వాళ్ళకు కూడా దీన్ని గ్రూప్గానే కాకుండా ఒక 250 ఇళ్ళకే కాకుండా వ్యక్తులుగా కూడా ఒక కుటుంబం చేయాలనుకుంటే ఏం చేయొచ్చు, అలాంటి ప్రతిపాదనలు కూడా శ్రీనివాసన్ గారి దగ్గర ఉన్నారు. వీటికి ముందస్తుగా మేము చేయదలుచుకుంది ఏంటంటే ఒక మాస్టర్ ట్రైనర్స్ని తయారు చేద్దాం.
ఒక 50 నుంచి 70 మంది మాస్టర్స్ ట్రైనర్స్ని తయారు చేసి ఈ కాన్సెప్ట్ని ఎక్కువ మందికి అర్థమయ్యేలా చెప్పి దీన్ని ముందుకు తీసుకెళ్ళాలి. దాంట్లో భాగంగానే మిమ్మల్ని అందరినీ ఇక్కడ పిలవడం జరిగింది. మరి ఇఫ్ యూ గో ఇన్ టు డీటెయిల్, ప్రతి డీటెయిలింగ్ వెళ్తే నిజంగా అందరం కలెక్టివ్గా అనుకుంటే ఖచ్చితంగా పాసిబిలిటీ చేయొచ్చుది, కాదు అది వ్యక్తితో మొదలవ్వాలి. సో నేను పొద్దున్న పెట్టిన ప్రతిపాదన కూడా ఏంటంటే, నాకే అనిపించింది ఆయనతో మాట్లాడినప్పుడు, ముందు నేను ఎక్కడైతే ఉంటున్నా నా క్యాంప్ ఆఫీస్ కానీ లేదంటే నేను ఇప్పుడున్న నా ప్రైవేట్ క్యాంప్ ఆఫీస్ కానీ లేదంటే జనసేన పార్టీ ఆఫీస్ కానీ ముందు వీటితో మొదలు పెడదాం. అసలు జీరో లిక్విడ్ మన సాలిడ్ అండ్ లిక్విడ్ రిసోర్స్ దీన్ని మేనేజ్మెంట్ ముందు నా ఆఫీస్తో మొదలు పెడదాం, అలాగే పిఠాపూర్లో మొదలు పెడదామని స్టార్ట్ చేస్తాం. దాంట్లో కూడా ఇప్పుడు ఆయన ఏమంటున్నానంటే, వచ్చి ఒకసారి క్యాంప్ ఆఫీస్ కూడా చూడండి, ఏమేమి జాగ్రత్తలు తీసుకోవాలి, చెత్త ఎంత మినిమైజ్ చేయగలం, ఎందుకంటే దాదాపు 169 ఈ వేస్ట్ ఐటమ్స్ ఉన్నాయి. మన చిన్న వాడేసిన బ్యాటరీలు కావచ్చు, ప్లాస్టిక్ కవర్ కావచ్చు, ప్రతి దానికి ఒక యూనిట్స్ ఉన్నాయి, ఇంక్లూడింగ్ ఈ బ్యాటరీస్ మనం పడేస్తాం. పడేస్తే అవి ఎవరో తీసుకెళ్తారు కానీ దానికి సంబంధించిన వ్యక్తులు ఆ లోపల ఉన్న హెజార్డస్ మెటీరియల్ అంతా ఆ ఇనుము వరకు అవుటర్ లేయర్ బ్యాటరీ లేయర్ తీసుకొని అది అమ్మేస్తారు, కానీ లోపల ఉన్న హెజార్డస్ మెటీరియల్ అంతా అక్కడే వదిలేస్తారు. దీన్ని ఈ పొల్యూషన్ కంట్రోల్ నామ్స్ ప్రకారం కొన్ని యూనిట్స్ కానీ ఇవ్వగలిగితే, వాళ్ళు ఆ సంబంధిత స్పెషలైజ్డ్ చోజన్ యూనిట్స్ ఉన్నాయి, పొల్యూషన్ కంట్రోల్ బోర్డు సెలెక్ట్ చేసిన యూనిట్స్ వాళ్ళకి అమ్మటం. ఎందుకంటే ప్రతి చోట ఆయన చెప్పేది దాదాపు ఎంత, మీరు అన్నిటికంటే మీరు చెప్పండి ఏంటంటే అబౌట్ మనీ చెప్పండి, అది హౌ మచ్ మనీ ఈచ్ పంచాయత్ కెన్ గెట్ అవుట్ ఆఫ్ దిస్, అది యూ డీన్ డిస్ప్లే దట్ యూ హ్యావ్ టు షో దట్. యా ఇషాడు అంటే ఒక్కొక్క పంచాయత్ ఈ వ్యవస్థ అంటే దీనిని కనుక మనం నిజంగా చేయగలిగితే, ఒక్కొక్క పంచాయత్ సెల్ మనకి సెల్ఫ్ సఫిషియెంట్ ఫండ్స్ వచ్చేంత ఉంది దానికి, ఇద్దరు మున్సిపాలిటీస్ కానీ ఈ విధంగా చేసి, కానీ చాలా ఛాలెంజింగ్, ఇది చాలా కష్టమైంది, చాలా ఓపికతో కూడుకుంది. సో దీన్ని ఎలా చేయాలి అనేది ఇది ముందు మేము మాస్టర్ ట్రైనర్స్ దాంతోపాటు ఉదాహరణకి అంటే ఇది ఒక మోటివేషన్ కోసం ఇది చెప్తా ఉన్నాను. ఉదాహరణకి ఇది ఒక ప్లీజ్ యూ కెన్ ఎక్స్ప్లెయిన్ సార్, మీరు చెప్పండి ఒకసారి, ప్లీజ్ కమ్ అండ్ ఎక్స్ప్లెయిన్. ఎంటైర్ ఆంధ్రప్రదేశ్ వి గాట్ 13,301 గ్రామ్ పంచాయత్, ద గార్బేజ్ వాల్యూ పర్ మంత్ ఇట్స్ 100 crore అండ్ పీపుల్ కాంట్రిబ్యూషన్ జాయింట్ టుగెదర్ 220 crore ఈజ్ అవర్ గార్బేజ్ వాల్యూ పర్ మంత్. వితౌట్ నోయింగ్ దట్ వాల్యూ వీఆర్ జస్ట్ సింప్లీ డంపింగ్ ఇన్ ద రోడ్ సైడ్స్, బర్నింగ్, డంపింగ్ ఇన్ ద వాటర్ బాడీస్ అండ్ క్రియేటింగ్ మోర్ ప్రాబ్లమ్స్. దిస్ ఇస్ పర్ మంత్. పర్ ఇయర్ ఇఫ్ యూ గో ఇట్స్ అరౌండ్ 2,643 crores. ఇట్ విల్ బి జనరేటెడ్ ఓన్లీ ఇన్ రూరల్ ఏరియా, ఇట్స్ నాట్ అర్బన్, ఓన్లీ రూరల్. త్రూ దిస్ 2.45 lakhs ఉమెన్ సెల్ఫ్ హెల్ప్ గ్రూప్ మెంబర్స్ పర్ మంత్ 9,000 rupees దే విల్ గెట్. దట్ మచ్ ఆఫ్ పీపుల్ వీ కెన్ జనరేట్ జాబ్స్ నాన్ స్టాప్ రిసోర్స్ విచ్ ఇస్ గోయింగ్ టు కమ్. ఒక రూరల్లోనే అంటే దీంట్లో ఎందుకు ఇది చాలా విలువైంది చెత్త అనడానికి, ఏమంటే మన పైన మనం పడేసే చెత్త ఎంత విలువైంది అని చెప్పడానికి, దాదాపు 2,643 crore వర్త్ ఇన్కమ్ జనరేట్ చేయగలిగేది, అలాగే దాదాపు 2,50,000 మందికి ఇది ఉపాధి కల్పిస్తుంది. సో దీన్ని చేయడం అంటే ఒక కల్చరల్ చేంజ్ పట్టురావాలి దీన్ని, దీనికి ఒక ఆ ప్రయత్నం మేము చేస్తున్నాం, ఆ ప్రయత్నంలో సక్సెస్ సాధించాలని కోరుకుంటున్నాం. అలాగే మీ సలహాలు మీ సూచనలు ఏదైనా ఉంటే, హూఆర్ వాంట్ టు బి ఎ పార్ట్ ఆఫ్ దిస్ ఈస్ మనకి స్వచ్ఛాంధ్ర కార్పొరేషన్ ద్వారా దీన్ని ముందుకు తీసుకెళ్తాం, అలాగే పిఆర్ పంచాయతీరాజ్ డిపార్ట్మెంట్ కూడా దీంట్లో యాక్టివ్గా ఉంటుంది. అంటే బేసిక్ కనీసం మనం ఇవ్వగలిగేది శుభ్రమైన పరిసరాలు. స్కూల్స్లో చూస్తే ఇందాక భీమవరంలో కూడా ఒక స్కూల్ చూస్తే ఆ స్కూల్ మొత్తం డంపింగ్ యార్డ్లో చేశారు, పిల్లలు ఎలా చదువుకుంటారు అక్కడ, అలాంటి పరిస్థితులు. అందుకే స్కూల్స్ పిల్లలు కూడా రావడం మానేశారు. సో అలాంటి చోట్ల తిరిగి టు రీక్లెయిమ్ ద ఇంటెండెడ్ పర్పస్ కోసం కట్టిన బిల్డింగ్ని ఎలాగ రీక్లెయిమ్ చేయాలి, వీటన్నిటి మీద ఒక ప్రయత్నం జరుగుతుంది. సో దాంట్లో భాగంగానే ఈ మీడియా ఇంట్రాక్షన్. సో ఒకసారి మీరు మీ సహాయ సహకారాలు కావాలి, ఇట్ ఇస్ మోర్ ఆఫ్ కల్చరల్గా ప్రతి ఒక్కరికి దీని అవగాహన పెంచాలి. నేను మీడియా నుంచి వచ్చిన మీ సన్నిహితులకి మిత్రులందరికీ నేను కోరుకుంటుంది, ఈ అవగాహన మీరు కొంచెం సగటు మనిషిలో కానీ పెంచగలిగితే మీ ద్వారా మీ మాధ్యమాల ద్వారా అది నిజంగా మాకు ఒక మోటివేషన్లా ఉంటుంది. అందుకే మీ సహాయ సహకారాలు కోరుకుంటూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ సార్. సార్ చెప్పండి. చెప్పండి సార్, వినిపిస్తుంది చెప్పండి. దీనికి సంబంధించి పారిశుద్ధ కార్మికులు ఎక్కువ మంది అవసరం అవుతుంది. ఇప్పటికే పారిశుద్ధ కార్మికులకు చాలా నెలలుగా వాళ్ళకు జీతాలు కాబట్టి దీన్ని
ఎట్లా అధిగమిస్తారు? దీనికి సంబంధించి ఏదైనా ప్రాజెక్ట్ అంటే ఈ ఇన్కమ్ వచ్చే ఇన్కమ్ని వాళ్ళకి జనరేట్ అయ్యేలాగా ఏదో ఒక కాన్సెప్ట్ ఉంది. అంటే అందుకని దాని ఇవన్నీ మాకు ఇవన్నీ కాన్సెప్ట్ ఓరియంటెడ్లో ఉన్నాయి. లార్జ్ స్కేల్లో ఒక చిన్న గ్రామాల్లో చేశారు ఇప్పుడు దాకా, ఐదారు ఒక రెండు మూడు జూపూడి లాంటి గ్రామాలు రెండు మూడు గ్రామాల్లో చేశారు. ఇప్పుడు మీరు అడిగే వాటన్నిటికీ ఈ ఏమేమి ఇబ్బందులు వస్తాయి ఇవన్నీ, అందుకని దర్శనం వేసాడ పైలట్ ప్రాజెక్ట్ అసలు ఏమేమి వస్తాయి అనేది ముందు మాకు అవగాహన పెంచుకోవడానికి ప్రయత్నం చేస్తాం సార్. అంటే ఎవరైనా ఔత్సాహికులు కనుకుంటే ఆయన చెప్పిన ఇప్పటికీ పంచాయతీ అంటే బ్లీచింగ్ పౌడర్కి డబ్బులు లేవు పంచాయతీ. అంటే మేమేమనుకున్నా అంటే దేర్ లాట్ ఆఫ్ ఛాలెంజింగ్ సిచ్యువేషన్స్ ఉన్నాయి. అంటే మనిషి ఛాలెంజ్ ఉంటేనే కదా ఎదుగుతాడు. సో వీఆర్ టేక్ ఇట్ ఇన్ అ వెరీ పాజిటివ్ నోట్, విల్ సీ హౌ ఇట్ వి టేక్ ఇట్ ఫార్వర్డ్. పంచాయతీలకి నిధులు అంటే మెయిన్, ఇప్పుడు ఉదాహరణకి పంచాయతీల్లో నిధులు ఎలా కావాలంటే శ్రీనివాసన్ గారు కాకుండా చాలామంది ఔత్సాహిక రైతాంగం చాలామంది వచ్చి పంచాయతీలకి నిధులు ఏంటి అనేది నేను ఒకసారి సజెషన్ అడిగితే కొంతమంది ఒక కొబ్బరి చెట్టు ఎంత సార్, అది హౌ మచ్ కోకోనట్ ట్రీ వుడ్ ఈల్డ్ ఇన్కమ్ ఫర్ ఈచ్ పంచాయత్? యాక్చువల్లీ ఇన్ దిస్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్ వీఆర్ ప్లానింగ్ టు ప్లాంట్ కోకోనట్ ట్రీస్ ఫర్ ఎవ్రీ 30 feet ఇన్ ద రోడ్ సైడ్స్ వేర్ దెర్ ఇస్ నో ఎలక్ట్రిక్ లైన్ టెలిఫోన్ లైన్స్ అండ్ ఆల్సో దే ఎనఫ్ సాయిల్ ఇన్ ద రోడ్ సైడ్. Through that, for example, 5,000 coconut trees if you are planting in the roadsides of the Gram Panchayat, where these coconut trees require only the grey water which is coming in the wastewater drainage. That's enough. 8 years, normal coconut trees, whatever we do in Tamil Nadu, 8 years, T into D, tall into dwarf. That 8 years, it start yielding. That means from today, 8 years onwards, they'll get minimum 1 crore rupees as a auction of the coconut trees directly. So that, because I travelled all over India, I know that North India, the tender coconut is great demand. There, they never grow there. So we have to send a lot of tender coconut. So that's how we, village panchayat will get the support. Yeah. Thank you, sir. No, first, basic panchayats ki double. Okoka panchayat ki uchina double ni, constant ka, ito mana, Swachandra cooperation ka ni, ivanni chuste meeku, గాంధీ గారిలో ఆయన ఇష్టమైన కళ్ళద్దాలు ఆయన పెట్టుకున్న కళ్ళద్దాలు కనిపిస్తాయి. ఇదేంటంటే ఇది గాంధీ గారి ఆశయాలని ముందుకు తీసుకెళ్ళడానికి కాదు. పంచాయతీల్ని నిర్వీర్యం చేశాం, కారణాలు మేబీ పొలిటికల్ కారణాలు కావచ్చు, మేబీ అడ్మినిస్ట్రేటివ్ ఇష్యూస్ కావచ్చు, కానీ పంచాయతీల్ని సమూలంగా ఒక ప్రక్షాళన జరగాల్సిన అవసరం ఉంది. స్వయం సమృద్ధి పంచాయతీల మీదే మా దృష్టి ఉంది. దాంట్లో భాగంగానే ఈ సెల్ఫ్ మనకి దాని ఇన్కమ్ సహజంగా వాటిని పెంచుకునేలా ఎలా ఉండాలి, దీంట్లో ముందుకు తీసుకెళ్తున్నాం, ఆలోచన చేస్తున్నాం. ఇది ఇప్పుడు అల్లావుద్దీన్ అద్భుత ద్వీపంలాగా ప్రతిదానికి వెంట వెంటనే పరిష్కారాలు ఉండవు. బట్ ఫస్ట్ మీరు తెలియజేసుకుంటుంది ఏంటంటే, వీఆర్ వెరీ కమిటెడ్ టు బీ రియలీ స్వచ్ఛాంధ్ర. అంటే నిజంగా దానికి ఎంతో కొంత. ఇప్పుడు నేను అడుగుతుంది కూడా ఏంటంటే, ముందు డంపింగ్ యార్డ్, ఇందాక మీరు భీమవరం డంపింగ్ యార్డ్ చూశారు. మీరు అడిగే ప్రశ్నకి ఏంటంటే, డంపింగ్ యార్డ్ అసలు ముందు సమస్య ఏంటి, ఇవన్నీ అయిపోయే లోపు అది కదా. అందుకే దీన్ని ఒక కష్ట నష్టాలు అర్థం చేసుకోవడానికి ముందు మేము పిఠాపురము లేదా కొంత భీమవరం డంపింగ్ యార్డ్ తీసుకున్నాం. భీమవరం డంపింగ్ యార్డ్కి ఏంటంటే, ఈయన కొంచెం ఎలాబరేట్గా మీ తర్వాత ఇప్పుడు నా ఎవరు ఇంట్రెస్టెడ్ మీరు ఎవరిని అడిగినా ఆయన చాలా డీటెయిల్గా చెప్తారు. ఉదాహరణకి ఆయన ఛత్తీస్గఢ్లో, ఐ థింక్ యూ హడ్ అన్ నేను ఛత్తీస్గఢ్ సార్, యా అంబిక హర్యానా ఛత్తీస్గఢ్ ఛత్తీస్గఢ్ అంబికాపూర్లో ఆయన ప్రత్యేకించి ఒక ప్రాజెక్ట్ చేశారు. ఇలాగ మనకి ఒక డంపింగ్ యార్డ్ ఉంది, ఒక 20 acres డంపింగ్ యార్డ్ అండ్ హీ మేడ్ ఇట్ వెరీ బ్యూటిఫుల్. సో దానికి మోర్ దెన్ డబ్బు కంటే కూడా చాలా కమిటెడ్ ఉండే లీడర్షిప్ ఉండాలి దానికంతా. సో అది అట్లాంటి ఫస్ట్ ప్రయారిటీ చేసుకుంటాం. ఇవన్నీ ఒకటి అర్బన్ కింద వస్తుంది, కొంత పంచాయతీ నా కిందంతా నేను మాట్లాడగలిగేది పంచాయతీరాజ్ కింద వస్తే, భీమవరం నా కింద రాదు. బట్ స్టిల్ నేను అర్బన్ డెవలప్ మినిస్టర్ నారాయణ గారితో కూర్చోబెట్టి మున్సిపాలిటీ సంబంధించి మేము కూర్చొని దాని మీద ఒక ప్రతిపాదన తీసుకురావాలి. ముందు దీన్ని ఇనిషియేట్ చేస్తాను త్రూ ఫ్రమ్ పిపిఆర్. ఎన్ఆర్ఐస్ కదా,
అంటే ఇప్పుడు మేము అదే చేస్తున్నాం. ఇప్పుడు మాకేమున్నాయంటే చాలామంది కమిటెడ్గా వాళ్ళ గ్రామాలలో గ్రామం వరకు శుభ్రం చేసుకునే, ఫర్ ఎగ్జాంపుల్ మనకి రేలేగా వస్తుంది, మన 80s మన అన్నహజారే గారు చేసింది ఇలాంటి ప్రయత్నమే కాదు. అది పెద్ద స్థాయిలో వెళ్ళలేకపోయింది, అది ఓన్లీ కొన్ని పరిమితమైన గ్రామాలు పరిమితమైన మండలాలకి అయిపోయింది. కానీ సో మాకేంటంటే ఎన్ఆర్ఐస్ని ఎంతమంది స్టేక్ హోల్డర్స్ని, ఇప్పుడు నా ప్రయత్నం ఏంటంటే మా అందరి ప్రయత్నం ఎవరు విల్లింగ్గా ఉన్నారు ఫస్ట్. ఒక ఉదాహరణకు మేము పిఠాపురంలో చేస్తున్న 54 పంచాయతీల్లో మాకు అర్థమవుద్ది మోడల్, ఈ మోడల్ ఏ మోడల్ అంటే ఎంతమంది ఒకసారి ఎన్ఆర్ఐస్ని స్టేక్ హోల్డర్స్ తీసుకోవచ్చు, కొంతమంది సెల్ఫ్ మోటివేటెడ్ గ్రూపే ఉంటారు. ఉదాహరణకి బాంబే లాంటి చోట బీచెస్లో ఇండివిజువల్స్ పాపం యువత చాలామంది వాళ్ళే ఒక గ్రూప్గా ఏర్పడిపోయి వాళ్ళే క్లీనప్ చేశారు బీచెస్ ఇక్కడ. సో అలాగే ఈ మేము దిగే వరకు లో తెలియదు అంటారు కాబట్టి మేము దిగిన తర్వాత మేబీ వీ విల్ టేక్ సపోర్ట్ ఫ్రమ్ ఎవ్రీ వన్, అంటే ఏమేమి వస్తాయో మేము కూడా వెళ్ళి ఇది చూస్తాం. అందుకని దీన్ని ఈ పైలట్ ప్రాజెక్ట్ అని చెప్తాను, ఎందుకంటే వన్స్ మేము కమిటెడ్గా ఒక సంవత్సరం 2 సంవత్సరాలు దీన్ని సక్సెస్ఫుల్గా చేయగలిగి ఇప్పుడు మేము ఇక్కడ ఉన్న ఈ ఇన్ని వేల కోట్లు దాదాపు 2643 కోట్ల రూపాయలు ఇంత ఉంది, ఇవన్నీ ఎక్కడో చోట ఒక చిన్న ఒక మైన్యూట్ ఒక మైక్రో లెవెల్లో ఒక నియోజకవర్గంలో సక్సెస్ సాధించగలి దాన్ని వీ కెన్ స్కేల్ ఇట్ అప్. దట్స్ వాట్ యాక్చువల్ పర్పస్ ఏంటంటే ఇప్పుడు మనల్ని ఏదైనా సరే సర్వీస్ అంటే ఎవరు పనిచేయరండి, ఈ సాలిడ్ అండ్ లిక్విడ్ రిసోర్స్ మేనేజ్మెంట్, ఎందుకంటే మనీ ఈజ్ ద గ్రేటెస్ట్ మోటివేషన్. మీరు సర్వీస్ చేయండి అంటే అందరూ అలసిపోతారు పారిపోతారు. అందుకని దీంట్లో డబ్బు ఉంది, చెత్తలో డబ్బు ఉంది అంటే అందుకని నేను ఫోటో కూడా పెడతానంటే మా లక్ష్మీదేవి ఫోటోగ్రాఫ్ పెడతారు. ఇది చెత్త అంటే దాని డబ్బు ఉండదు అనుకుంటారు, దీంట్లో ఐశ్వర్యం ఉందని చెప్పడానికి ఈయన ఏంటి సార్ వాట్ యూ డిడ్ సంథింగ్ ఇన్కమ్ సంథింగ్ లేదు అంటే దీన్ని అంటే దీంట్లో ఐశ్వర్యం ఉందని చెప్పడానికి అని మనం ఊహించాం కదా. ఒక చిన్న పేపర్లు అమ్మేసి అంటే ప్రతి దానికి కార్డుబోర్డు ఒక చిన్న ఈయన ఈయనతో డీటెయిల్గా కూర్చుంటే ఈ నాలెడ్జ్ మేము ఇంపార్ట్ చేయడానికి అంటే ఔత్సాహికులకి ఏదైనా దీంట్లో ఫర్ ఎగ్జాంపుల్ ఈ షార్ట్అవుట్ కేంద్రం పెట్టుకున్నారనుకోండి. ఉదాహరణకి మేము అనుకుంటుంది ఏంటంటే చాలామంది ఉపాధి లేని యువత ఈ సెగ్రిగేషన్ సెంటర్ పెట్టి వాళ్ళకి కనుక మనం ఇచ్చి ఇది వస్తే ఇది సో అండ్ సో ఇండస్ట్రీకి మీద ఇంతకు వెళ్ళిపోద్ది, ఒక ఇన్ని టన్నులు చెత్త వచ్చింది, ఇన్ని టన్నులు పేపర్ వచ్చింది, ఈ ఇండస్ట్రీకి అది పంపిస్తే ఇంత మనీ వస్తుంది, ఇలా చూస్తే మేబీ వీ వాంట్ ఎంకరేజ్ దట్ పార్ట్. అది ఎలా చేయాలి ఏంటి అనేది మేము వెళ్ళి దిగే కొద్దీ మాకు ఎవరెవరు వస్తారు ఏమేం చేస్తారు ఆ మోడల్ మేము చాలా ఇంటెన్స్గా చేద్దాం పిఠాపురంలో. ఖచ్చితంగా వినియోగించుకోవచ్చు కానీ ఎలా రికవరీ చేస్తాం? ఇప్పుడు ఉదాహరణకి అంటే ఇప్పుడు నేను ఏ మీటింగ్ ఏ రివ్యూ మీటింగ్స్లో కూర్చున్నా కానీ అందరు కలిసి ఒక పేరు అవసరంగా లేదు కానీ ఒక ఐఏఎస్ అధికారి పేరు చెప్తారు. ప్రతి అన్ని అనర్థాలకి మూలం ఆయనే అన్నట్టుగా అసలు ఇన్ని అవకతవకలకి మొత్తం కూర్చోబెట్టి ఎవ్రీ ఏ రివ్యూ మీటింగ్లో కూర్చున్నా ఆయన ఏళ్ళన్నీ ఆయన వైపు చూపిస్తుంటాయి. అఫ్కోర్స్ ఆయన ఇప్పుడు వెళ్ళిపోయారనుకుంటాను నాకు తెలిసి. అంటే ఇట్లా ఉంటుంది. ఇప్పుడు వీళ్ళందరినీ ఎలా బాధ్యులను చేయాలి అంటే ఇట్స్ వెరీ ఈజీ. అంటే అడ్మినిస్ట్రేషన్లో కూర్చున్నప్పుడు రూల్ బుక్ని దాటి అధికారులు ప్రయత్నాలు చేశారు, నేను రివ్యూస్లో మాట్లాడతాను, కానీ ద ప్రీవియస్ గవర్నమెంట్ ఓవర్ రూల్డ్ అండ్ ద వెంట వే. ఎవరికి అకౌంటబిలిటీ ఫిక్స్ చేయాలి అనేది ఇట్స్ $1 మిలియన్ క్వశ్చన్. అది కేసులు పెట్టచ్చు ఏమైనా తెలియదు కానీ ఏ మూల ఇప్పుడు నిన్న ఒక రివ్యూ చేశాను. రివ్యూ చేస్తే ఏషియన్ ఇన్ఫ్రాస్ట్రక్చర్ ఇండస్ట్రియల్ డెవలప్మెంట్ బ్యాంక్ వాళ్ళు దాదాపు ఒక అది రఫ్లీ ఒక 4,000 to 5,000 kilometers అనుకున్నాను. వాళ్ళకి ఇస్తే వాళ్ళు అడిగింది ఏంటంటే ఒకప్పుడు వాళ్ళు మనం ఒక 70% వాళ్ళు ఇస్తే ప్రతి 1 కోటి రూపాయలకి ప్రతి 100 కోట్లకి 70 కోట్లు వాళ్ళు ఇస్తే మనం 30 కోట్లు పెట్టాలి అంతే కదా సార్, దట్స్ వాట్ 70-30 రేషియోలు. సో దాంట్లో ఇదేంటి 250 మంది జనాభా ఉన్న హ్యామ్లెట్స్ కావచ్చు కుగ్రామాలు కావచ్చు వాటికి రోడ్డు. సో వాటికి రోడ్లు వేయడానికి దాదాపు ఏషియన్ ఇండస్ట్రియల్ మన ఇన్ఫ్రాస్ట్రక్చర్ ఇండస్ట్రియల్ డెవలప్మెంట్ బ్యాంక్ ప్రయత్నం చేస్తే దాదాపు 400 మిలియన్స్ ఇచ్చారు వాళ్ళు ఇస్తే. కానీ మనం ఏం చేసాం, వాళ్ళు ఇచ్చిన తర్వాత అది రోజు ఏమైపోయింది, గత ప్రభుత్వం డబ్బులు పే చేయక వాళ్ళకి ప్రాజెక్టు నిర్మాణం చేయలేదు. నేను అడిగాను ఏంటంటే అధికారులని బ్యాంక్ అధికారులు ఎందుకు అంటే లాస్ట్ గవర్నమెంట్ వాళ్ళు కనీసం వాళ్ళ వాటా వాళ్ళు ఇవ్వలేదు. వాళ్ళు 70 కోట్లు వాళ్ళ వంతు రిలీజ్ చేశారు కానీ రాష్ట్ర ప్రభుత్వం ఇవ్వాల్సిన వంతుని వాళ్ళు రిలీజ్ చేయకపోవడం వల్ల వాళ్ళు ఏం చేశారు అలా ఉంచేశారు. దాన్ని కొద్ది రోజుల తర్వాత నేను రోడ్లు వేయాల అలా చూస్తే ఒక $40 మిలియన్
అలాగే బ్యాంకులో పెట్టుకొని కూర్చున్నారు. అది ఎటు డైవర్ట్ చేశారు ఏంటి అని పక్కన రోడ్లు వేయలేదు. అందువల్ల ఏంటంటే వాళ్ళకి నమ్మకం పోయి ప్రభుత్వం గత ప్రభుత్వం మీద వాళ్ళు ఏం చెప్పారంటే మేము డబ్బులు ఇవ్వం, మేము రీఇంబర్స్మెంట్ విధానం పెడతామని చెప్పేసి మినిస్ట్రీ ఆఫ్ ఫైనాన్స్ పెట్టింది. వాళ్ళు ఏం చేశారు, మనదాకా మనిషి వాటా ఇవ్వాలి, 70 కోట్లు పెడితే మనం 30 కోట్లు పెట్టి ప్లస్ జిఎస్టీ మనం కడితే 18% దాన్ని ముందుకు తీసుకెళ్ళాలి. ఈ నెగోసియేషన్లో కానీ ఎక్కడ కూడా జిఎస్టీ మాకు భారం అయిపోతుందని కేంద్ర ప్రభుత్వంతో మాట్లాడలేదు. ఇట్లాగా ఏదైతే ఇంటెండెడ్ పర్పసెస్కి గొప్ప నోబుల్గా రా స్టార్ట్ చేశారో వీళ్ళు రకరకాల విధానాల ద్వారా ఫండ్స్ని ఎటు డైవర్ట్ అయిపోయినాయి. ఇండస్ట్రియల్లో వాళ్ళు ఏషియన్ మన ఏఐబి కూడా చెప్తా ఉన్నారు మా డబ్బులు రాలేదు అని. దెన్ ఐ సెడ్ వీ హ్యావ్ టేకెన్ రెస్పాన్సిబిలిటీ. వాళ్ళకి ఏం చెప్పానంటే మేము మాట్లాడతాం, మా కొద్ది సమయం వాళ్ళు అడిగింది ఏంటంటే రీఇంబర్స్మెంట్ పెట్టారు, అంటే ముందు మీరు ఖర్చు పెట్టేయండి మేము తర్వాత ఇస్తామని. అసలే డబ్బులు లేవు, నేను మాట్లాడితే అంటే వాళ్ళు అడిగింది ఏంటంటే కనీసం ఈ ప్రాజెక్ట్ అయిపోద్ది. అంటే 2019లో వాళ్ళు 18 కంటే 2019 నుంచి ఆచరణలోకి వచ్చింది. బై 20 వాళ్ళు 2 ఇయర్స్ ఎంత మొత్తం అవ్వాల్సిన ప్రాజెక్టు కానీ అవ్వలే. ఇప్పుడు మళ్ళీ కరోనా వల్ల ఇంకోటి పక్కన పెడితే తర్వాత కూడా డబ్బులు వచ్చినా కానీ వాళ్ళు చేయకపోవడం. ఇప్పుడు అడిగింది ఏంటంటే ఈ డిసెంబర్ దాకా పొడిగించారు. ఈ డిసెంబర్ లోపు నేను అడిగింది ఏంటంటే ఇది కంటిన్యూ అవ్వాలి ఫండింగ్ అంటే ఏం చేయాలి, మేము డబ్బు కొంత పెట్టాం కూరుకుపోయాం దీంట్లో, మాకు డబ్బు మాకు రావాలి మీరు ఏం ఎలా చేస్తారు ఏంటి అని అడిగితే నేను చెప్పిన వాళ్ళు ఏంటి మేము చేయగలం అంటే మాకు కనీసం 200 crores పర్ మంత్ కనుక మీరు ఈ ప్రాజెక్ట్ మీద పెడితే రోడ్ల మీద పెడితే దీన్ని ఒక 3 మంత్స్ తర్వాత మేము విల్ సీ మేక్ షూర్ దట్ రీఎంబర్స్మెంట్ నుంచి తిరిగి మేము తిరిగి లోన్ ఇచ్చే పద్ధతికి వస్తాం. సో ఇలాంటి ఛాలెంజెస్ ప్రతి చోట ఉన్నాయి. మీరు ఏ పథకం తీసుకున్నా ఈ పథకంలో ఒక ఛాలెంజెస్ ఉన్నాయి. సో ఇలాంటి ఛాలెంజెస్ నడుములో వీ వాంట్ టు డూ సంథింగ్ లైక్ దిస్. దట్స్ అవుట్ దట్స్ ద క్వశ్చన్ హెస్ పుట్ ఎగ్జాక్ట్లీ. సి దెర్ షుడ్ బి ఎ ఫినాన్షియల్ ఇన్సెంటివ్ ఫర్ ఎనీ వన్ హూ డస్ దిస్ హూ వుడ్ లైక్ టు కమ్ ఫార్వర్డ్ అండ్ వీ హ్యావ్ టు గివ్ సమ్ కైండ్ ఆఫ్ వెల్త్ క్రియేషన్ హ్యాస్ టు హ్యాపెన్ ఫ్రమ్ గార్బేజ్. ఐ థింక్ దట్ షుడ్ బి ఎ గ్రేట్ మోటివేషన్ ఫర్ లాట్ ఆఫ్ ఎంటర్ప్రెన్యూర్స్ ఆర్ యంగ్స్టర్స్ టు కమ్. వీ డోంట్ నీడ్ గ్రేట్ నాలెడ్జ్ ఫర్ ది, వీ డోంట్ నీడ్ గ్రేట్ టెక్నికల్ ఆస్పెక్ట్స్ టు ఇట్. ఇట్స్ జస్ట్ మీ కమిట్మెంట్ అండ్ సమ్వన్ హూ ఇస్ committed to collect garbage for every 12 hours and who could monitor it, and we are a part of it, and it's a challenging thing. And as you said, you have so many doubts in your question, but I said we would like to explore for me also. It's a quite a new one, quite innovative thing, and I know I'm going to face challenges. So unless I get into it, sir, I don't know what kind of challenges and what kind of solutions. Maybe if I get a challenge, then I say what kind of innovative solution we would come out with. I think we keep on exploring it as each day passes by. May individual responsibility this can start just now. Let us see where it will take to, and we need your cooperation. Thank you.